그러면 우리 아버지가 그러시죠. 그러면 여기다 쓰는데 이거는 공짜인데. 저희 지금 어디 선물하는 거 있는데 그렇지. 그 사장님이 가져가신대. 지금 여기 있는 것들이 꽃이 가지가 돼서 제가 월요일 날에 빨간 걸로 두 개, 빨간 건 없어요. 조금만 밑에까지 기다렸는데 모르는 친구. 오늘 다 하셨죠? 다 내놓으셨죠? 지금 그 얘기하신 거. 아, 다음 달 이제 내가 지금 오늘 내일 감기 치다가 월요일날 추워? 주일날이 영화.
수 있나? 일요일 날? 일요일? 올해 기준으로. 정상에 바쁘려 이제. 애교 떨어가? 아니 저거 내가 또 쭉 줄게 저거. 나 근데 저거 자화 진짜 자화도 저런 거 좋은데요? 처음 봤지 저. 네. 색깔이 완벽해. 그것도 색소에다 지금은 이제 그러니까 쪼갠 거에서 첫 꽃이니까 애가 약한데 색소도 이게 이제 괜찮은데. 몸에 몸집만 풀기면은 색슬은 변함없어. 저확 퍼질 것 같아. 거기다가 그래서 구경선 유연설만 진짜 계속 달고 나오면 진짜 잘. 그거